ตุสอนให้พรเกื้อกูล เจ้าคณะตำบล ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน สันดานจิตชอบเวียนเปลี่ยนเสมอ มันเฝ้าเพ้อหาใหม่ใฝ่กระสัน จะเปลี่ยนรส เปลี่ยนที่ เปลี่ยนสิ่งอัน แวดล้อมมัน เปลี่ยนเวลา เปลี่ยนอารมณ์ รสของความเปลี่ยนแปลงแฝงเจืออยู่ จึงได้ดูเป็นรสที่เหมาะสม เป็นรสแห่งอนิจจังช่างลับลม ไม่รู้ถึงจึงงมว่าเลิศดี ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาส วัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัททุกทุกท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนา วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นเจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ตางวิทยุออนไลน์ของวัดฝายหิน ตางเว็บไซต์วัดวังสิงห์คำอยู่ในเวลานี้ ก็ปะกั๋นเป๋นประจ๋ำกู้วันกู้วัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ เฮามีนัดปบปะในรายก๋านมรดกธรรมกำเมือง ซึ่งดำเนินรายก๋านโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมศรัทธาได้ฮับฟังกั๋นเป๋นประจ๋ำ เจียงใหม่ ละปูน ลำปาง ก็ฟังกั๋นยามเมื่อเจ๊า ตื่นเจ๊ารุ่งอรุณวันใหม่ แสงเงินแสงทองขอบฟ้า นกหนูก๋าไก่ออกล่าหาอาหาร มนุษย์คนเฮาก็เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋ปฏิบัติกิจวัตรภารกิจหน้าตี้ของใผของมันในรอบวัน แล้วก็ฟังน้ำฟังธรรมกั๋นไปตวย ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ ตื่นเจ๊ามาก็ขอหื้อมีสิ่งดีๆ ตี้เป๋นมังคละเป๋นมงคลเข้าสู่ชีวีชีวิต ทำกิจอันใดก็ขอหื้ออย่าได้มีปัญหามีอุปสรรค หื้อกิจก๋านรุ่งโรจน์โชติช่วงชัชวาลกั๋นเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของก๋ำพร้าสุรินทกุมาร ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นผ่านไปแล้วเจ็ดต๋อน เจ็ดผูก เจ็ดต๋อนตวยกั๋น วันนี้เฮาก็มาฟังกั๋นต่อ ว่าสุรินทกุมารจะเป๋นจาใด หลังจากตี้ต๋อนนี้ได้มาแล้วซึ่งแก้ววิเศษตี้แม่ยักษ์ คือแก้วรัตนกุฏมณี ตี้นางยักษ์ได้มอบหื้อผ่านไปตังองค์อมรินทร์พระอินทร์เจ้าฟ้าตี้ได้แถลงเปตเป๋นพรานไปจ้วยนำปาหื้อกับสุรินทะไปสู่ตี้ถ้ำ แล้วก็ไปปราบปราม ห้ามปรามกับยักษ์ แล้วยักษ์ก็ยอม โดยยักษ์ตั๋วนี้อยู่ปู๊นดอยวิปุลปัปปตา พอได้สู้รบปรบมือกั๋นปอหอมปากหอมคอ ยักษ์ก็ยอมสิโรราบ แล้วก็เอาแก้ว จื้อว่ารัตนกุฏมณี ถวายหื้อกับพญาอินตา พญาอินตาก็เอามอบหื้อต่อมายังสุรินทะ ได้เสร็จเรียบร้อยแล้ว องค์อมรินทร์พระอินทร์เจ้าฟ้า ผู้ตี้แถลงเปตเป๋นพรานมาจ้วย ก็ลา แล้วก็ปิ๊กสู่ยังตี้อยู่ ก็คือบนสวงสวรรค์จั๊นฟ้า แล้วก็ตึงสองก็ แล้วก็ตางสุรินทะก็จะได้ลายักษ์เปื้อปิ๊กบ้านปิ๊กจอง พญาอินตาในร่างของพรานก็บอกหื้อสุรินทะกุมารเนี่ย ปิ๊กไปก็หื้อไปแวะหาป้อฤๅษีตวย ไปบอกลาเปิ้น แล้วก็ตึงสองก็สอนฝากธรรมะหื้อกับยักษ์ ว่าต๋อนนี้ไปก็ขอหื้ออยู่ในศีลในธรรมเน่อ บ่ต้องไปโขดเกลียดโกธา บ่ต้องไปเบียดเบียนบีฑาจีวิตสัตว์ หากิ๋นไปต๋ามผลหมากรากไม้เอา จะไปประมาท หื้อยักษ์เนี่ยมีศีลมีธรรม ฮักษาศีล โดยเฉพาะศีลห้าเป๋นเก๊าเน่อ เปิ้นก็สั่งสอน พญายักษ์ก็ฮับเอากำสอนต่างๆ จากนั้นก็ล่ำลากั๋นไป พระอินทร์ก็ปิ๊กบนสวงสวรรค์ ส่วนสุรินทะก็สยองซานปิ๊กมายังปรณศาลาของป้อฤๅษี พอมาก็มากราบมาไหว้ป้อฤๅษี แล้วก็ถามหาแม่ คือจันตะสามาวดี ป้อฤๅษีก็บอกว่า โอ้ ตั้งแต่เจ้าออกไป แม่เจ้าก็ปฏิบัติปัดปูเป๋นปกติ มีอยู่วันนึ่ง ข้าก็ปฏิบัติกิจวัตรของข้าเนี่ย เสร็จเรียบร้อยก็จ๋ำวัตร เผลอละม้อยหลับไป โอ้ ตื่นออกมาแหมกำ แม่เจ้าไปตะใดก็บ่ฮู้ ก็กึ๊ดว่าข้าจะกึ๊ดเติงหาเจ้ากา แต่ว่าเปิ้นฮู้ว่ามันเป๋นบุพกรรม แต่เปิ้นจะบ่บอกซื่อๆ อย่างนั้น ก็เลยอ้อมค้อม ตางสุรินทะกุมารก็บ่ฮู้จะเยียะจาใด ก็ยอมฮับ เรื่องกรรมเวร อะหยังจะเกิดมันก็เกิด อะหยังจะดับมันก็ดับ ภูมิใจ๋ในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เฮาบ่ฮู้ว่ามันจะเป๋นจาใด ก็เลย ถ้าจะอั้นก็ขอลาป้อฤๅษี เปื้อจะปิ๊กบ้านปิ๊กจอง เป๋าตังหน้าเป๋นไปเน่อ ป้อฤๅษีฮู้ว่า สุรินทะจะต้องไปผจญจะตากรรมอย่างแหมหลายหลากอย่าง ก็บ่ได้ห้าม ก็เลยบอกว่า เออ ก็แล้วแต่ลูกจะไป ป้อก็ขออำนวยอวยปอนหื้อไปได้ดิบได้ดี ไปเป๋นเจ้าคนนายคนอย่างไปตังหน้าเน่อ เพราะว่า แล้วก็สอนธรรมะหื้อตวย หากแม้นว่าเจ้าได้ไปอยู่ตี้ดี ได้ไปเป๋นพญาครับ ได้เป๋นพญานั่งแต้น ได้เป๋นผู้นำคน เป๋นหัวหน้าคน ก็ขอหื้อเจ้ามีหลักธรรมะต๋ามโบราณแต่ก่อน เจ้นป้ออุ๊ยแม่หม่อนเฮาละเปิ้นสอนมาว่า เออ กันได้นอนบน หรือว่านอนสูง ก็หื้อนอนคว่ำเน่อ นอนต่ำก็หื้อนอนหงาย ก็หมายถึงว่า มียศถา มีบรรดาศักดิ์ มีอำนาจวาสนา ก็จะไปข่มเหงเต่งแป๊ ผู้ตี้อยู่ตังลุ่ม ผู้ใต้บังคับบัญชา หื้อมีจิตใจ๋เมตต๋าปราณี มีหยังก็ก้อยอู้กั๋น หื้อใจ๊หลักธรรมะ ถ้าว่านอนต่ำก็หื้อนอนหงาย ก็หมายถึงว่า หากว่าไปตกตุ๊กข์ได้ยากก็หื้อผ่อเปิ้นตังสูง ตี้เปิ้นมีอำนาจบาตรใหญ่ มีวาสนาบารมี เป๋นผู้มีอันจะกิ๋น ผ่อเปิ้นนอนหงาย ผ่อเปิ้น หื้อว่าเยียะจะใด วิธีปฏิบัติของเปิ้น เปิ้นจึงเถิงอยู่สุขสบาย ก็ศึกษาเอา อันเนี้ยคือ อู้ง่ายๆ ก็คือเปิ้นสอนหื้อผ่อกั๋น คนตุ๊กข์คนยาก ก็หื้อผ่อเปิ้นเอาศีลเอาธรรม คนตี้อยู่มีบุญบารมีสูง ก็หื้ออุดหนุน หื้ออุปถัมภ์จ้วยเหลือเกื้อกูล ต่างกั๋นจ้วยกั๋นจ้วยเหลือซึ่งกั๋นและกั๋น อันนี้ป้อฤๅษีเปิ้นก็สอนหื้อกับสุรินทะกุมาร จะไปละศีล จะไปละธรรม แม้กระทั่งฆ่าสัตว์ตัดจีวิตก็เหมือนกั๋น เออ เปิ้นก็ฮักจีวิตเปิ้น เฮาก็ฮักจีวิตเฮา ต้องเมตต๋าปราณีต่อกั๋น จะไปใจ๋ไม้ไส้ระกำ อันเนี้ยเปิ้นก็สอนหื้อกับสุรินทะกุมารก่อนตี้จะปิ๊กบ้าน จากนั้นสุรินทะกุมารก็กราบอำลาป้อฤๅษี เอาดอกไม้ธูปเตียนขอขมา หากแม้นเมื่อได้อยู่ตวยป้อ ได้ขึ้นตี้ต่ำได้ย่ำตี้สูง กุงว่ากั๋วเป๋นบาปเป๋นกรรม ขอขมาโต้ษ ด้วยก๋ายด้วยวาจ๋าด้วยจิตด้วยใจ๋ ขอหื้อป้ออโหสิกรรมเน่อ บ่หื้อได้เป๋นบาปเป๋นกรรม อันเนี้ยก็เป๋นวัฒนธรรมสืบทอดมาเถิงปัจจุบันนี้ แต่เริ่มจะจางหาย ก็คือเรื่องของความกตัญญูฮู้คุณนั่นน่ะ บางล่าบางล่าอยู่ตวยกั๋นแต๊ๆ มี บ่ขอสุมาลาโต้ษหยังก็มี เออ แต่ก่อนนี้ โบราณล้านนาเฮานี่ เปิ้นจะไป เปิ้นเนี่ย เปิ้นว่าไปลามาไหว้ ไปไหนก็หื้อบอกหื้อกล่าว มาก็หื้อบอกหื้อกล่าวไหว้สา เจิด ยกยอปอปั้นครูบาอาจ๋ารย์ ป้อแม่ผู้มีพระคุณ อันเนี้ยเป๋นวัตรปฏิบัติ เป๋น ถ้าภาษาใหม่ก็คือมารยาทของผู้ดี อันไปบ่ลา มาบ่ไหว้ บ่บอกบ่กล่าวนี่ บ่ต้องไปเซาะหาความเจริญหยังเน่อ มันตึงบ่มี บ่ว่าใผ บ่ว่าตุ๊พระ บ่ว่าพระเณร บ่ว่าญาติโยมศรัทธาเนี่ย มารยาทผู้ดีบ่มี ไปบ่ลา มาบ่ไหว้ บ่เคารพนับถือซึ่งกั๋นและกั๋นเนี่ย ยิ่งลูกเต้าซ้ำฮ้าย บ่เคารพนับถือป้อ บ่นับถือแม่ นึกจะไปก็ไป นึกจะมาก็มา บ่ต้องไปเซาะหาความเจริญ เฮาผ่อได้ บ่ต้องว่าจาติอดีต บ่ต้องว่าจาติไหนฮะ หันก็หันหัน อันนี้ก็เปิ้นสอนตางสุรินทะกุมารก็น้อมฮับเอาหมด แล้วก็ลาป้อฤๅษี โอ้ กราบลาไปตวย ไห้ไปตวย เจ็ดน้ำต๋าไปตวย เพราะกึ๊ดขึ้นมาแล้วมันกั๊ดอกกั๊ดใจ๋ เกยได้ตักน้ำ เกยได้หาไม้สีฟัน เกยได้ไปเอาผลหมากรากไม้มาถวาย แต่ต๋อนนี้ไป ป้อฤๅษีก็จะต้องอยู่ต๋นเดียวเองเดียว ใผจะไปมาปฏิบัติเปิ้น เจ็บไข้ได้ป่วยมาลอ ใผจะมาดูแล สุรินทะก็กึ๊ดไปเยียะ แต่ว่ามันเป๋นบุพกรรม มีปบก็ต้องมีพราก มีปัดมีพราก บ่จากเป๋นก็จากต๋าย กึ๊ดจะได้ก็เลยลา แล้วก็ไปเอาตังหน้าเป๋นไป เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังกั๋น ในเรื่องของสุรินทะกุมารในต๋อนตี้ 8 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สันตะโว ฟังลา โสตุจันนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟัง ยังรัสธรรมเตสนา กำพระสุรินทะกุมาร ลำดับก๋านมาเถิงแล้วเล่า ยังต๋อนตี้ 8 เน่อเจ้า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋ผายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตะมะทัง ปะกาเสนโต สัทธา อาหะ สัทธา สัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิตานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนอันว่าเจ้าบุญนาถหนอดเนาอยู่กับป้อเจ้าฤๅษี 16 ปี๋ผ่านมา ใจ๋นึ่งนาบ่อยากลาละพรากหนีไป ใคร่อยู่ใก้ป้อเจ้าใจ๋นึ่งเล่าบ่แล้ว ย้อนแม่แก้วของต๋นได้หายหนเจียรจาก ได้ปัดพรากหนีหาย จักเป๋นต๋ายฮ้ายดีหนอ มุนียอดซอยริร่ำถอยนานาวาสันได้จากกูนี้ตุ๊กข์เสี้ยงตี้เหลือใจ๋ จากป้อไท้บ่แล้ว ซ้ำแม่แก้วหนีหาย ฝูงญิงจายโลกลา จักตุ๊กข์เต้าข้าบ่มี เป๋นตุ๊กขีมาดไหม้ เจ้าหนอไท้บุญนา ริร่ำกล่าวถอยมีบ่น้อย หลายประก๋านก็มีหั้นแลนา โจตะโก แม่นมีผู้มาจะถาม เป๋นกำงามต่อถอย ว่าเจ้ายอดซอยปุทธา จาติเกิดมาปางหลัง กระตำจะกระตำบาปสังน้อยมาก คือวิบากอันใด มาโตยไล่ต๋าตอบสาย หื้อตกฮ้ายเคืองกา ปัดพรากมารดาแม่เจ้า หื้อเดือดไหม้เหลือใจ๋อันจา ผู้จักมากล่าวแก่หื้อแม่นแต๊ต๋ามธรรม ควรไขกำบอกเล่าตั้งแต่เก๊าเดิมตี้ ว่าหน่อมุนียอดซอยเมินหลายร้อยจาติมา เกิดเป๋นลูกพญาต๊าวไท้ในเมืองใหญ่ปาราณสี นามว่าก่อนมีบ่เศร้า จื้อว่าเจ้านันทกุมาร บุญสมปานบ่หลาย เป๋นลูกใจ๋เจ้าฟ้า วันนึ่งเจ้าหน่อลากุมาร ปาปริวารข้าใจ๊เข้าป่าไม้ดงนา เปื้อสอดล่ากวางฟานในดงดานป่ากว้าง ก็ปะใส่กวางลูกอ่อนพงเกิดก่อน 7 วัน ก๋ำลังปั่นและป้อนนมลูกอ่อนบ่นาน เจ้ากุมารยอดซอยหันกวางน้อยกับต๋า มีตัณหาใคร่ได้นำเมือไว้เวียงใจ๋ จึงเร็วไวป่าวฮ้อง หื้อปวกปองตังหลาย ตังญาติใหญ่เป๋นถอย ยับกวางลูกน้อยดงตัน เข้าเร็วปันตอมเข้าพร้อมกับเจ้ากุมาร ก๋างดงดานไวว่อง วิทย์ออกจ้องพระหนี ข้ามนาตีบ่จ๊า อยู่ฝั่งกลำนากงกา เหลียวหลังมาผ่อคอย ปัดพรากลูกน้อยของต๋น เลยเมาบ่นปั่นกวาง ส่วนกวางลูกน้อยหลงอยู่บ่อนดงตัน ปี๋เดือนวันจวบไขว้ จึงปะใส่แม่มันในดงตัน ป่าไม้เป๋นตุ๊กข์ไร้หมองผาน ส่วนเจ้ากุมารบุญนา บ่กึ๊ดหาตางบาปอันกระหยาบนานา มีนาตัณหาใคร่ได้กวางตั๋วใหญ่ดงไพรมาเลี้ยงใส่ ต้องตนบาปต่อจ๋นบ่ขาด หื้อไม่มาดกังวล เกิดเป๋นคนเป๋นเปรตเวียนว่ายในเขตสงสาร ลางตี้ผ่านไปเกิดเอาก๋ำเนิดเป๋นสัตว์ หื้อต้านมัดบุบตี๋ จับลางตี้ไปเกิดเอาก๋ำเนิดเป๋นคน มีตั๋วต๋นผางฮ้ายผางลาง ก๋ำตอบใส่ต่อจ๋น เกิดเป๋นคนตุ๊กข์ยาก เข้าของพรากลานี จับลางตี้ลงสู่ในตี้อยู่อบาย เป๋นตุ๊กข์หลายเหลือแหล่ บ่แวะบ่เว้นแว่คืนวัน ก๋ำมาตันจ่องหอยปางสุดซ้อย จัดนี้บาปบ่ลี้หนีหาย เกิดเป๋นจายก๋ำพร้า สุรินทกุมาร อยู่ดงดานป่ากว้าง ย้อนก๋ำสั่งปางก่อน มาไล่ตอนต่อจ๋น ได้ปัดต๋นแม่เจ้าในป่าเศร้าดงนา หื้อโศกาเดือดไหม้ ตุ๊เป๋นตุ๊กข์ไร้คืนวันนั้นแลนา ตัสมา เหตุนั้นไส้คนน้อยใหญ่ญิงจาย ก๋ำตังหลายใผก็ย่อมติดต่อยาวไก๋ ติดเฮาไปกู้จาติ บ่เว้นขาดเว้นกั๋น ควรใผผันก่อสร้างบุญ ผลบุญกว้างเอาไว้ ก๋ำมนต์ไหม้ตังหลาย อย่าใจ๋หมายจื้นสู่ ควรเตียวอยู่กองธรรม อย่ากระตำบาปไว้ เปื้อเลี้ยงไส้ของตั๋ว ใจ๋เมามัวกลิ้งคอง ในแห่งห้องตัณหา เตี้ยงจักปาหื้อได้ตกต่ำใต้อเวจี ส่วนกรรมดีนั้นใส่ ใผก่อไว้หลัวมากหลาย จักสบายเตี้ยงเต้า บ่โศกเศร้าเคืองขี พยาธิหนีหายขาด บ่มาปาดกายา ก๋านใกล้กล้าลาพราก ดับจิตจากเมืองคน เตี้ยงเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองบน ก๋านบุญต๋นแก่กล้า เตี้ยงไหว้หน้าไปฮอด เวียงแก้วยอดเนรปาน ก็มีหั้นแลนา โส โปธิสัตโต อันว่าโปธิสัตว์หนุ่มเนากัลลา ป้อเจ้าราศีเข้าดงรีเดือนทอง บุบุญตองดงนาดงเขียว ตั๋วคนเดียวดันเถื่อน บ่มีเปื้อนสหาย สัตว์หลายหลายมวลหมู่ อันมีอยู่ดงตันกั๋น เข้าหันเจ้ามา ต่างก็ปากั๋นผ่อ บ่หายต่อสักต๋น หนอตัสสะปนบุญใหญ่ ดันป่าไม้ดงไพร ก๋านค่ำไหนนอนหันแจ้งแล้ว ก็มาดันดงดำ เตวดานำจี้จ้อง หื้อเตียวตองผายพาน ได้ 3 วันจวบไขว่ ก็ปะใส่หัตถี ตั๋วอ้วนผีผ่องแผ้ว เป๋นจ๊างเผือกแก้วงางอน ตั๋วขาวปอนสะอาด ก้อยย้ายบาทมาหา หนอพุทธาบุญกว้าง กั๋นหันจ๊างดงดำ ก็ย่อมือตำขาบไหว้ เซิ่งป้อไทยราศี แล้วสวาดมนต์ดีบ่เศร้า อันป้อเจ้าสอนปัน จ๊างดงตันตั๋วกล้า หันเจ้าหนอดลานั่งอยู่ ก็ยื่นงวงสู่เร็วปัน คุกเข่ามันน้อมไหว้ เซิ่งเจ้าหนอไทยกุมาร แล้วจะขานตันต่อยังเจ้าน้อยหนอบุญนา ว่าลูกไหนมาต่างเตศ อยู่ด้าวเขตเมืองใด อยู่ตี้ไก๋หรือไก๋ จักไปไหนดันสอด จึงมารอดดงตัน ขอใค่ปันกล่าวอู้ หื้อเฮาฮู้ต๋ามมีแด่เต๊อะ เมื่อนั้นเจ้าสุรินทกุมาร จึงจะขานตันต่อ ตั้งแต่เก๊าลอสุดปลาย หื้อจ๊างปังปายได้ฮู้ แจ้งไขว้จุประก๋าน กั๋นเจ้ากุมารกล่าวแล้ว จ๊างเผือกแก้วดงนา จึงใค่จะต่อถอยว่ากั๋นเจ้ายอดซอย จักไปหาแม่ไท้สายต๋า จุ่งดันดงนา ซื่อนาขี่คอ ขี่คอข้าอย่าจ๊า ข้าจักกวาดนำไป ส่งเจ้าหนอไทยบุญมี ข้ามนาตีห้อมห้วย บุญป่ากล้วยอึบนา ปนป่าคาป่าหญ้า หื้อเจ้าหนอ หนอเนาหนอลาไปดี ส่วนเจ้าบุญมีหนอน้อย ก็ตอบถ้อยจะไข ว่าเฮาอุ่นใจ๋หลายหลาก อันต้านหากคุณนา จักปาเฮาลาเตียวสอด ส่งไปรอดกำนา ป๊นป่าหญ้าดงไพร จุ่งเอาใจ๋ต้านว่าแด่เต๊อะ กั๋นมหาสัตว์เจ้า กล่าวแล้วก็ขี่จ๊างแก้วไปสานจ๊างดงดาน ตั๋วอาจก็ย้ายบาทเดินจรเข้าดงดอนป่าไม้ ไต่ดอยใหญ่หินผา ข้ามน้ำนาป่าไม้ บ่เนินจ๊าเหิงนาน ก็เถิงสถานแม่น้ำไหล จากถ้ำดอยผา เป๋นสายมาละลาด จ๊างตั๋วอาจไปสานจิ่งจ๋าขานตันต่อกับหน่อเจ้าบุญหนา ว่าบัดนี้นาตู่ข้า ส่งเจ้าหนอดลาบุญจูมี บุญมีเถิงนาตี้กว้างใหญ่ กั๋นข้ามไปไปนาบ่เนินจ๊านำนา จักหันศาลาระสี ศีลบ่หนีค่ำเจ๊า ข้านี้เล่าก็ขอลา เจ้าบุญนา คืนสู่ในตี้อยู่ดงดาน ขอเจ้ากุมารหนอดเนาดันป่าเศร้าดงรี สวัสดีค่ำเจ๊า ตราบต่อเต้าสมหมายแด่เต๊อะ ว่าอั้นแล้วจ๊างเผือกแก้วตั๋วดี ก็ลาหนีคืนสู่ในตี้อยู่แห่งมันก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าเล่าเถิงยังเจ้าระสีต๋นนึ่ง ใส่อยู่ป่าไม้ดงรี มีศีลดีเลิศแล้วอยู่ถ้ำแก้วกุฏิ เมินหลายปี๋จวบเข้า มีจื้อว่าทุกุละระสี เมตต๋ามีมากกว้างเร่งก่อสร้างสมปาน ปารมีญาณแก่กล้าสัตว์ถ้วนนาดงนา บ่หิงสากล้าหยาบ บ่คำราบเบียนกั๋น ต่างสุขพรรณจื้นจ้อย บ่ต่ำก้อยมองขี ย้อนระสีบุญใหญ่เมตต๋าใคว่ดงดาน อยู่ต่อมาบ่นานแต๊ไส้ ยังมีแม่งัวใหญ่นำนา หากมีจื้อว่าอุสุภราช ตั๋วงามอาจขาวใส มันอาศัยจิ่มข้างนอกถ้ำกว้าง ระสีเหตุวิบากมีแต่ก่อน มาไล่ตอนแม่งัว หื้อปะโลจอบสู่ลงเข้าสู่อาณากามะตัน กามหาตันจักจ้อง หื้อตกป่องไปลูน ลงกามกุณจะใจ๋มันอาศัยบ่ขาด ซึ่งระสีย้ายบาทหนักเบา ปีติเมาเกิดต้องในแห่งห้องสันดาน บ่ปอนานนักโสดแม่งัวลวดต๊องใหญ่ ทะลงคับพระได้ประมาณ 10 เดือนปาน จวบไขว้ก็ผาสุดได้ลูกเต้างามบ่เศร้าเป๋นจาย รูปคิงผายองอาจ พันนพิราชเหลือหลาย มันจึงหมายขอดไว้ว่าลูกกูนี้เกิดมาเป๋นมนุษย์สาคนดี เหตุวิบากมีปางหลังมาตันยัง จาตินี้บ่อาจลี้ไปไหน อันลูกแก่นไท้บุญมีเตี้ยงเป๋นลูกระสีบุญใหญ่ควรเร็วไว อย่าจะเอาลูกหล้าหอมแปง เอาไปฝาก เอาไปแฝงฝากไว้หื้อหน่อไท้ระสี แม่งัวผีกึ๊ดแล้วจึงปาเจ้าหน่อแก้วกุมารจากสถานตี้อยู่เข้าไปสู่กุฏิ เจ้าราศีวิเศษแล้วแจ้งเจตไขจ๋า ว่าข้าแด่เจ้าคุณทำบุญกว้าง บำเพ็งสร้างสมปาน อันว่าเจ้ากุมารหน่อเนา งามบ่เศร้าบุญนา ลูกสองเราราแก่นไท้ ขอฝากไว้เลี้ยงดู จุ่งมุตูลูกเต้าใจ๋ จุ่งมุตูลูกน้อยใจ๋ ใฝ่ห้อยแป๋งปัน ใส่จื้อปันลูกเต้าแด่เต๊อะนา เมื่อนั้นเจ้าทุกุละราศี กันแม่งัวผีมากล่าว ก็ฮ้อนเผาตังตั๋ว ต้านหนังหัวยาวเยือก ใจ๋คว่ำเขือกเวโวน ต๋ามเนื้อต๋นเหงื่อย้อย และกล่าวถ้อยกำจ๋าว่า ดูรางัวผีตั๋วกูนี้ฮักษา ศีลภาวนาบ่ขาด บ่ประมาทวางต่ำ มึงใค่กำอิงอ้อย ว่าใจ๋น้อยกุมาร เกิดดงดานป่าเศร้า เป๋นลูกเต้าของกู มึงกึ๊ดดูแต๊ใส่ กูบ่เกยไปสมสู่ สัตว์ใดอยู่ลุ่มฟ้า กูตั้งหน้าจ๋ำศีล เป๋นอาจิณค่ำเจ้าหลายขวบเข้าว่าสา ดูกรางัวผี กรรมบ่ดีกระหยาบ บ่ว่ากุณและโต้ษ จักร้ายโหดสันใด จุ่งได้ไว้แก่มึงเสี้ยงจุอันแด่เต๊อะ แล้วราศีวิเศษจบเสี้ยงเปตตังสาม ก็ไขกำงามบ่เศร้าว่า ดูราเจ้างัวอุสุภราช คนสะอาดตั๋วผิวใส ต้านมาไขกล่าวอู้ หื้อเฮาฮู้เรื่องถ้อย ว่าเจ้าหน่อน้อยบุญนา เกิดออกมาแล้วไส้ บ่มีป้อไท้สายต๋า จักเอามาฝากไว้เฮานี้ไส้ ยินดีบ่ละประเพณีแต่เก่า อันสัปปุริสะเจ้าตังหลาย ได้กฎหมายแต่ก่อน บ่หื้อผ่อนสูญไป แล้วเจ้าศีลใสบ่เศร้า ใส่จื้อปั๋นเจ้ากุมาร ต๋ามโบราณแต่ไท้ มีจื้อไว้ว่าอุสุภราชกุมาร ว่าอั้นก็มีหั้นแลนา เมื่อนั้นแม่งัวอุสุภราชตั๋วองอาจเจียงคาน ส่งเจ้ากุมารลูกแก้วได้อยู่แล้วกับราศี มันใจ๋ดีจื้นยาว จึงปากกล่าวจาไขว่า ข้าแด่เจ้าศีลใสบุญมาก ข้านี้หากเกิดได้ปะเป๋นสัตว์โลกใต้สงสาร ส่วนกุมารน้อยนาฏเป๋นเจื้อจาติมนุษย์สา ขอคุณนาลูกเต้าได้อยู่เฝ้าฮักษา อุปถากรุมราอยู่ไกล เป๋นลูกไท้บุญธรรมแด่เต๊อะ แล้วแม่งัวอุสุภราชก้อยย้ายบาทไปมา ก้อยย้ายบาทไปหายังบุตตาหน่อเนา จาตันเล่านานาว่า ดูรา ลูกแม่นับตั้งแต่นี้ไป เจ้าลูกไท้สายต๋า อยู่ฮักษาจิ่มเฝ้ากับป้อเจ้าราศี กระตำดีอย่าขาดอย่าประมาทคืนวัน ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนา วิเศษจ๋าฮ้องเหตุสุรินทกุมาร เป๋นจาดกเก่าแก่นำมาแผ่กั๋นฟัง ต๋อนนี้ยังไปแจ้งก้อยฟังแถ้งไปลูนแด่เต๊อะ นิทธิตังก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้สดับฮับฟังพระธรรมเตสนา เรื่องกำพร้าสุรินทกุมาร ก็จบไปแถมต๋อนนึ่ง อันเป๋นต๋อนตี้ 8 แล้ว วันนี้ก็ม่วนเรื่องราวสาระเนื้อหาในธรรม แต่ว่าก็ก้อยนำมาอู้จ๋ากั๋นต่อในวันต่อไปเนาะ เปื้อตี้จะหื้อเรื่องราวมันปะติดปะต่อกับในต๋อนนี้ ถ้าอู้วันนี้ เดี๋ยววันต่อไปก็ลืม หันบ่ มันจะได้ม่วน ย้อนหื้อฟังเหียกำ แล้วก็เตสน์ต่อไป มันฟังแล้วเรื่องราวมันเป๋นลูกโซ่ต่อกั๋นไปก็ม่วน วันนี้ก่อนตี้จะได้อู้ได้จ๋าหน้าไมค์ เช็คสัญญาณความถี่ เช็คก๋านฮับฟังของญาติโยมตังหลายเนาะ ก็ในช่วงนี้ก็ยังอยู่ในช่วงของปลายฝนต้นหนาว แล้วก็แถมบ่กี่ศีลก็จะออกพรรษา ในช่วงของก๋านออกพรรษา ญาติโยมตังหลายก็จะเป๋นช่วงของบุญกฐิน บุญตานะบารมีหื้อตาน ตลอดจ๋นก๋านฟังเตสน์ฟังธรรม ตั้งธรรมหลวง ฟังธรรมมหาจาติกั๋นเหล่านี้ สิ่งเหล่านี้เป๋นวัฒนธรรมประเพณีสืบทอดกั๋นมาหลายชั่วอายุคน หลายร้อยปี๋ เป๋นร้อยเป๋นปันปี๋ละ มาจ๋นเถิงช่วงยุคเฮาเจ้าข้าตังหลาย ทั้งนี้ก็เปื้อสืบสานอนุรักษ์ฮักษาวัฒนธรรมประเพณีอันดีงามไว้ส่วนนึ่ง แถมส่วนนึ่งก็เป๋นก๋านทำนุบำรุงพระพุทธศาสนาของเฮา หื้อได้เจริญก้านกุ่งรุ่งเรือง โดยก๋านมีส่วนร่วมของญาติโยมศรัทธา ในก๋านทำนุบำรุงตวย เพราะฉะนั้นในช่วงออกพรรษาแล้ว แต่ละวัดแต่ละวาเปิ้นก็จะมีงานทำบุญ ตอดกฐินสามัคคี เปื้อรวบรวมจตุปัจจัย พัฒนาวัดวาอาราม ตลอดจ๋นในก๋านเผยแผ่ต่างๆ เนาะ ก็ขอน้อมเอิ้นเจิญจวนเนาะ มวลญาติธรรม ญาติโยมศรัทธาเฮาเจ้าข้าตังหลาย ตี้วัดวังสิงห์คำก็จะมีงานทำบุญ ตอดกฐินสามัคคี ในเมตตาปารมีธรรมของต้านอาจ๋ารย์วารินทร์ บัววิระเลิศ พร้อมกับคณะศิษย์หลวงปู่ ก็จะได้ตอดถวายในวันอาทิตย์ตี้ 4 พฤศจิกายนเนาะ เจิญจวนมวลญาติธรรม ผู้ฟังทุกท่านร่วมโมทนาบุญสมทบกฐิน ก๋องละ 299 บาทเนาะ ก๋องละ 299 บาท ท่านใดมีเจตนาศรัทธาบุญใค่ฮ่วม ก็เจริญปอนเจิญ แจ้งความจำนงได้ทุกเวลา แล้วตางวัดก็มอบวัตถุมงคลครูบาเจ้าบุญจุ่ม ไว้หื้อญาติโยมตี้ร่วมสมทบกฐิน ไปไว้สักการะปู๋จาเนาะ เจิญทุกท่านตวย ตี้วัดฝายหิน อันเป๋นตี้ตั้งของสถานีวิทยุเฮา ตี้ได้ยินแจ้วแจ้วแจ้ว ตะวานี้ต้าน ผอ. ไปร่วมประชุมคณะสงฆ์ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้บอกว่าสถานีวิทยุวัดฝายหินไม่มีวันดับ ยกเว้นไฟฟ้าดับ เฮาได้ยินตังตึงวันตึงวันแจ้วแจ้วแจ้วนี่นะ ก็เดือนเดือนนึ่งก็มีค่าใจ๊จ่ายมีอย่างสูง อันนี้อู้หื้อฟังบ่ดาย ถ้ามีโอกาสก็เจิญไปฮ่วมบุญกับวัดฝายหิน อันนี้เปิ้นก็จะมีกฐิน ซึ่งก็เป๋นกฐิน โดยเฉพาะวัดฝายหินกับมหาวิทยาลัยนี่ เป๋นวัดกู้บุญบารมีตวยกั๋นมา มหาวิทยาลัยเจียงใหม่เปิ้นจะตอดกฐินกู้ปี๋กู้ปี๋ แล้วก็มีญาติธรรมญาติโยมเฮาก็ร่วมกั๋น แต่จะเป๋นวันใดนั้น ก็เดี๋ยวรอแจ้ง รอฮับ รายก๋านแล้วจะได้ประกาศเจิญญาติโยมศรัทธาเฮาเน่อ ไปฮ่วมบุญกุศลตวยกั๋น ตี้วัดฝายหิน หรือในโอกาสวันเกิดกา วันครบรอบ100 วัน 50 วันของป้ออุ๊ยแม่หม่อน ตี้เปิ้นจากไปเนี่ย ของป้อของแม่เฮาเนี่ย ก็เจิญญาติโยมศรัทธาเฮาขึ้นไปร่วมถวายตี้วัดฝายหินเน่อ เปื้อบำรุงสถานี โดยเฉพาะอี่ป้ออี่แม่เฮาฟังธรรม ฟังจากสถานีวิทยุ แม้แต่อาตมาเป๋นองค์เตสน์นี่ ถ้าบ่มีสถานีเปิ้นเฮาก็บ่ได้เตสน์ ค่าใจ๊จ่ายอย่างต่างๆ ก็บ่ได้เสี้ยง ตางวัดฝายหินในเมตต๋าหลวงป้อต้านพระครูปริยัติยานุศาสตร์ รองเจ้าคณะอำเภอฝ่ายการเผยแผ่ ตลอดจ๋นต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ แล้วก็เศรษฐีใจ๋บุญนายทุนใจ๋ดี เปิ้นก็ตั้งจ้วยกั๋น เดือนเดือนนึ่งก้าไฟ เฉพาะก้าไฟนะญาติโยมตังหลาย เป๋นหมื่นๆ นะ จะว่าอะหยังล้ำเหลือ เพราะในห้องส่งวิทยุจะต้องใจ๊แอร์จ้วย เครื่องมันจะบ่ได้ฮ้อน ใจ๊อุปกรณ์ต่างๆ นี่ เพราะฉะนั้นเฮาฟังแจ้วแจ้วแจ้วกำสถานีดักไป เฮาฟังแล้ว ตุ๊ลุงมันดักปิ้งนี่นะ เออ นั่นแสดงว่าผู้อำนวยการสถานีนี้หนาว ถ้ามันดักกำบ่ยังก็ยังนะ ถ้าเครื่องน็อกไปกำนี่ปอดเถาะแม่ฮัก ตลอดจ๋นตี้สถานีวิทยุวัดหนองก๋ายก็เช่นเดียวกั๋น ญาติโยมตังหลายลองสังเกตผ่อเน่อ ตางวัดหนองก๋ายเปิ้นก็มีสองสามคลื่น ก็ใจ๊เวลา ใจ๊ปัจจัย ใจ๊หยังนักอยู่ ต้องขอขอบพระคุณต้านอาจ๋ารย์ ต้าน ผอ. อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ ได้แจ้งว่ากฐินของวัด ฝายหินนะ กฐินวัดฝายหินตี้ตั้งสถานีเฮานี่ ตอดวันตี้ 27 ตุลาคมเน่อ วันตี้ 27 ตุลาคม 2561 เวลาบ่าย ก็เจิญญาติโยมตังหลายเน่อ วันตี้ 27 ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ใผจะหื้อจะฮอมตะใดก็สุดแล้วแต่ กฐินนี่มันนัก วัดนั้นหน่อย วัดนี้หน่อยก็ผายแผ่บุญกั๋นไปเน่อ แต่ตี้สำคัญ วัดฝายหินเฮานี่ ถ้าบ่มีญาติโยมอุปัฏฐากอุปถัมภ์ สถานีก็จะดับอะ ตลอดจ๋นตี้วัดหนองก๋าย อันเป๋นแม่ข่ายงานตึงสองตี้เนี่ย ก็เจิญเน่อ ของวัดหนองก๋ายนั้นวันตี้ตะใดยังบ่ฮู้เตื้อ บ่ได้ฮับแจ้งมาเตื้อ ตี้วัดฝายหิน วันตี้ 27 ตุลาคม ก่อนของวัดวังสิงห์คำเน่อ วัดวังสิงห์คำวันตี้ 4 พฤศจิกายน เข้าสู่โหมดท้ายรายก๋าน ญาติโยมตี้ติดต๋ามฮับฟังอยู่ ใผจะแจ้งผลก๋านฮับฟัง หรือจะร่วมบริจาคบุญ ถ้าจะบริจาคผ่านไปตางวัดฝายหินก็ดี บริจาคไปตางวัดหนองก๋ายก็ดี ถ้าบ่ได้ขึ้นไป จะผ่านมาตางตุ๊ลุงก็ได้เน่อ ตุ๊ลุงจะได้นำไปถวายเปิ้น ตุ๊ลุงก็ต้องไปสมทบเปิ้น ใจ๊สถานี ใจ๊เวลาของเปิ้น บ่ตานตวยเปิ้นบ่ได้ ก็ต้องร่วมกั๋นไป เหลือเวลาแถม3 นาที ใผจะอู้ตวย งีบหลับอยู่ก้า ลุกเน่อ ลุก ลุก มาอู้กั๋นเน่อ เออ ฟังตุ๊ลุง ฟังไป ฟังไป ม้อยหลับไป สะดุ้งตื่นแหมกำ ตุ๊ลุงไปหายแซ็บ ลุก ลุกเน่อ อันเตสน์ไปเนี่ย ฟังธรรมมาตึงว่าอยู่วัด ว่าอยู่บ้านนะ กั๋นนะโม นี่ต๋าเป่งลึ่ง เอาไปตางก๋างแล้วงีบแล้วเน่อ หลับ สะดุ้งตื่นแหมกำ ระฆังเป้ง เป้ง เป้งนะ เจริญปอน อยู่ตางใดตี้ไหน เออ แม่ออนสันก๋ำแปงเนาะ สาธุเน่อ แม่ออนสันก๋ำแปง ชัดเจนดี รายงานผลเข้ามาแล้ว อ้าว ตี้อื่นมีไหนแหม เจริญปอน สาธุ ตุ๊ลุงนี่ก็จ๋ำเสียงได้ละ ชัดเจนได้นี่เนาะ แม่กวง เออ เจริญปอนเน่อ อันสาธุตุ๊ลุง เอ๊ะ จ๋ำได้ สองคนนี่จ๋ำได้ละ แม่กวง แม่ออน มาสองแม่ ค้างป้อบ่มาเตื้อ ตี้ไหนแหม แม่กวงชัดเจนดี แม่ออนชัดเจนดี จาก104.50 เมกะเฮิรตซ์ ตี้อื่นมีใผแหม จะไปอู้ต๊ายรายก๋านเน่อ ตุ๊ลุงต้องหยุดเวลาก่อนจะออกรายก๋านประมาณ 2 นาที อันนี้เป๋นอะหยัง เปิ้นฮ้องก็มาตรฐานของสถานี ถ้าอู้ตังต๊ายแล้วมันติดลบเข้าไปแล้วล้ำสถานี ล้ำรายก๋านอื่นเปิ้น เผื่อเปิ้นจะต้องมีข่าว เปิ้นจะมีหยังคั่นรายก๋าน บ่ใจ้อัดของเปิ้นจะล้ำเข้าไปนะ เดี๋ยว ผอ. ก็เป่านกหวีดมาเน่อ เออ ใค่ใจ๋โทรเข้ามามอกเปิดโอกาสนี้ จะไปเมางีบหลับ ลุกเน่อ ลุก ลุก ลุกเน่อ 6 โมงไปจะ 7 โมงละ เอ้า ตี้ไหนเข้ามาบ่ได้ เออ จากตี้ไหน โอ้ วันนี้มีก้าแม่เนาะ แม่ออน เออ เออ สาธุเน่อ เจริญปอน มาแล้วแม่ปูคา ก็เข้ามา วันนี้แม่ๆ ทั้งนั้น เด็กหญิงน้อยเมืองเป้า นามสกุลอะหยังก็แม่น้อย เออ อันถามก่อน บัดอัน บัดตอน เดี๋ยวไปสาธยายนักเตื้อใผหาย แม่น้อยก็หายอะ มันเมาหลายตี้โล มันก็หายก่ะ คนหลายใจ๋โล เออ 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 อันฟังสาธยายตี้นามสกุลหยังก่อ สุขแก้ว เออ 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 ก็มาต๋ามอี้จะล่อง จะล่อง จะล่อง บ่ฮู้ตี้วังสีคำจะใด เออ เออ จะไปมาเตื้อบ่าเดี่ยวเนี่ย กิ๋นข้าวงาแล้วก็มา บ่าเดี่ยวนี่ไปมาเตื้อ ก็เฮาว่าบ่าเดี่ยวเนี่ย อี่แม่จะไปมาเตื้อ เออ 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 เอา เข้าใจ๋ต๋ามนี้ ขอบคุณหลายๆ เน่อ สาธุ อ่ะ แม่น้อยเมืองเป้า พร่ำพรรณนาจะมา จะมา บ่เถิงสักเตื้อ ส่งอันจิส้ม ส่งอันหน่อมาก็บ่เถิง ส่งหยังก็บ่เถิง กำนี้จะมาคนเดียว อ้าว ผ่อลอ ใค่หันคนแน่ๆ นะ ปี้น้องเมืองเป้าล่ะ แม่น้อยสุขแก้ว ร่วมเป๋นเจ้าภาพกฐินนึ่งก๋อง อู้แซวเล่นบ่ได้เน่อ มันว่าตุ๊ลุงนี่หยังสวกบ่ใจ้นะ ตุ๊ลุงจะอู้แซวกั๋นเล่นไปเล่นมาจะเยียะ เปื้อหื้อศรัทธาได้หายง่อม อ่ะ เหลือสายสุดท้าย ใผจะอู้ตวย เวลาเหลือ 1 นาทีสุดท้าย อ้าว มีก่อ ถ้าบ่มีตุ๊ลุงก็จะลาแล้วเน่อ เมื่อเจ๊า เจ๊ามาบ่ได้หยังอะ ทำภารกิจเสร็จต้องมาแยว แยวศรัทธาฟัง ตางนอกไปได้พ่อหมูขี้เงียบได้กวาดตะนี้ อ่ะ ไม่มีใครโทรแล้วก็ขอลาเน่อ ก็เดี๋ยวก็ไปฟังรายการธรรมะเพื่อประชาชนและเสียงจากชุมชนป่าแดงและสันทรายหลวงเป๋นลำดับไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ บ่ต้องตะแลตะแลละ ฮับบ่ได้ละ ลาละ ขอมีความสุขก๋ายสุขใจ๋เหมือนกั๋นกู้คู่กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ฆ่ามันให้ตายไปเลยดีกว่า ให้มันฆ่าเรา กิเลสมัวเมา เผามันให้สิ้น อย่าเสียดาย อยู่ไปให้มันย้ำหมิ่น เกาะกินหัวใจเราสิ้น